係啊係啊，各位聽眾，歡迎咱來閣再收聽，咱知毋知頭一出2021年？2021年頭一出就是幾个故事，因為我講講3點半鐘數。我這个禮拜咧，我是啊2021年頭一晝對來新正對來個人拍 call 來請我特別嘉賓就來出現者。我特別嘉賓咧，就是半鹹甜，歡迎半鹹甜，你笑咩？YouTube。 Oh fuck motherfucker！欸，有啊有啊，live 啊，無啊？有咩？有。無無。等陣我 reload 看。OK，我有。我我我。你你 producer 你講了。哦，我冇聽到，我考慮一下。有有有有。愛看 camera，愛看 camera。 OK，了啊，但我講咩？哦哦，介介紹我特別嘉賓，有啊有啊有489有啊，489的是有啊。有啊，OK。所以我嚟特別嘉賓感謝。嗯，489，我請你食紅毛糖好，我當然食紅毛糖，我走去樓頂去啊，去刷一一撮的紅毛糖。快點，等陣，等我我是咪成日 YouTube 的 YouTube 的人做咧炸的。 Leftover from Halloween 哈，阿 John。冇你看一下 Hershey 的呢。哦。 Hershey。 Hershey Kisses。 Kisses Kisses。這是啊，這个 peppermint 的 kisses。嗰是 Lisa，Miss Buttercup 啊。無 suka 食 peppermint。我 suka peppermint。哦，damn。是啥物？哦，Daim Daim 啊， Daim 啊是。啊，伊寄咩？Dan Danish 哈。哦，Swedish Swedish。啊，那個這係咪啊？Amira Amira 是啊，kopi 的比賽。 Kopi 哥。啊，這個 kopi 哥呢？ kopi 哥呢？啊。我頂次買無 kopi 哥，我買啥物啦？啊，就是 Thanksgiving 的咩哈？啊，Halloween 的 candy 哈。 Halloween candy 個單純啊，就可以自康，比方咱，咱欲講2021年的時候，咱欲講你的 impression 啊，你感覺到2020年的 impression？可以 go。OK，how about 經經幾個一一短短一个字，兩个字，三个字，然後短短2020年你是想著欲？啊，489講，嗯，489。 End of the world。 End of the world。古早嗯，古早毋是有出伊个蝦米 2012 咩？I think 伊人隨錯了，應該哦，2020年啊！咱話我山大不落大不落是，欸來啊！我好屌！哎呦 my god，好屌來啊！車起來啊！我較愛睏。哎呦，好屌！欸，好屌來問你，你2020年幾句話講話，你 impression？嚇？幾句話？嚇？你這幾句幾毋是，成日講幾個字，成日伊講 end of the world，我問489講 end of the world，你咧？2020年，哇，2020年，我感覺本是 end of the world 嚟咗。是啊。OK OK OK。嚇。 OK OK OK，因為別人個應該中2020年。嗯，真正衰的年。 OK OK。了，衰。了，嗯嗯，kopi susu。會鬱卒，無 suka。 Kopi susu 2020年。下個了 cancel 去，我無通去半位。欸，叫你講落句，你講佢哋這句。伊 complain 未煞未煞。未煞未煞。未煞啊！我甲你你真正無好的年咯。嚇，這 beginning start 到哈那到甲愛了，阮是無講誠好的。 OK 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 OK，好個就當今了啊。了啊，個毛毛毛毛白個對。唔係毛毛白，困去啊。了啊啊，這个你袂使講。上個你在大大咱看馬來西亞看戲啊，然後伊會唱那 Tergendala 戲啊。你是？Rancangan Tergendala。啊啊， OK。你驚車直直行，tapi 你袂看戲，按呢看咯。嗯，阿三叻沙。 Disastrous。Disastrous，OK。然後嗰個轉個正嘅人，因為你是住來哈。啊啊，零頭冇？嚇？Hello。零頭冇？冇聽。你做？啊！你聽 question 我零頭冇，因為你嚇？咩咩叫？咩事？佢講咩？你講二空年，how do 你你感覺按怎啊？學你2020年，嗯。哦，三三，會使四個字哦。會歹會歹。 Fuck。喂，fuck 一個字了就。冇話啦，特別是是是我感覺了，哎呀。 OK OK OK，睇你乜睇你乜好多 expand，睇你乜 OK，我睇我我可能可能 expand，但係 can 呢？耶，係咪？安怎是住？哦，冇咁掂，冇咁掂。我去住只。啊啊！安怎咱無講，安怎咱無講 MCO，安怎咱無講，乜個按無病毒。安怎愛聽福建嘛？我係福建 version of 今今今年無咪？哈，愛來。幹你娘！沒有啊。幹你娘幾擺？阿對。來講話，OK，咱攏會使 expand 啊，攏會使。會使 elaborate 咱2020年的故事啊。英國中來。哎喲，啊啦，死普機，我南蕉這個這幾年啊，我介賭爛啊，直直賭爛啊！我想講，我到日起航了，袂起航了，閣較閣閣會懸去啊，閣閣閣較起航，我逐逐項著掛去啊！我欲去啥物放假甲了，我 plans 甲了 cancel 甲了，了第賭爛這個是11月，我袂通轉去馬來西亞。哦，哈你是第，呵，哈你是我欲刣人死了的。我有影有影欲欲揣人，我欲揣人賴了，我欲揣人賴，我欲揣人刣死去了。按呢這項袂無通做。嗯。咧，那個無聊個，閣無聊啊！了我的飛機單，我特別去刷伊日子，刷伊日子，死人馬來西亞的飛機公司講，哦，你欲去的點聲，伊的飛機單較貴了，你著欲還人閣加400磅。你換去幾時？你換去幾時？我換去3月啦。嗯，今年今年。看伊情形，看啊，看成較3月無夠遠啊。你佢使算啊？未必算，佢個辦機啊，佢是行到等於400磅。那個好難啊！因為較辦機本身醫生講話聽較貴。特別毋是予你叻叻的嘛哦。啥物來？伊啥人飛機單伊會佇咧人兩啊一年的嗎？對。啥物？delay 到到一年啊？嗯，我 suppose 愛去 Germany 的嘛，了無通去，無通去，伊予我啊 one year ahead 的彼個咯，特別也是講貴，我欲補淡薄咯。我這頭 refund 到明年，我想講到到明年是這個定著無去了的啦，特別我本是聽講欲轉去揣我的媽了，出食啦，啥物啦，他那都看成甲3月啊袂赴了，三月伊人定著本是有做伊 quarantine 過。是伊 quarantine 的事，是毋是英國的事？你知無？英國佮馬來西亞有一個 green，伊人講 green corridor 車行路，有車行路是是啥物意思？是講你若是去馬來西亞，你倒轉來你毋使 quarantine。哦。去馬來西亞轉去英國毋使 quarantine，因為馬來西亞比較英國咧，伊人較少人拖著COVID 嘛。馬來西亞比較佮真正濟國家，馬來西亞無蝦米濟濟人拖著COVID。比較美國呢個國家，真係你欲聽我美國告訴我，美國誒，哇！你食咩啊？福建麵。我家己，啥物來？福建麵。賣瓜哩，賣瓜哩嘅好嘅。哇！哇！係咪菜咧？英菜。白菜啊！我看成個白哦，白菜。白菜啊，some kind of 白菜。嗯，白菜羹。哦，伊好名啦，伊個 Vancouver 真濟當人食，伊真好名了。這特別這個是 Malaysia 嘅 instant noodle 嚟，賣瓜哩。誒，賣瓜哩毋是麵粉嚟咩？哎，開啊，無嘛白開啊。誒，這我毋是困，我走去 toilet。嗯，無嘛白，你啊，嗯，describe 幾字滴滴2020年。 2020年啊。嗯，拍環先。拍環先。哦，拍環，sorry sorry，拍環啊，嗰啲啊，接別接別。啊，喂，誒，都喂喂，邊度拖邊去？啊？哦，OK 啊，OK 啊。無啊，對啊。你講看到 OK 啊？啊，我看到 OK，看到 OK。啊，2020啊，真正艱難呢，艱難呢，你我甲你講，真正艱難呢，in all aspect 啊。嗯，看見我好多 expand 過，啊啊，這個半鹹啲無講到，2020年。我係2020年啊。嗯，any word 你來 describe 還是講？我只感謝咯，我只感謝。嗯，positive。 OK OK。阿怎看看我人有出大有食食有健康的人，咩事啊？逐逐人們 OK 啊，無啥物事啊，都較較靜爾咯，無去參人按呢了。然後我人阮今年阮食好笑好氣阮啊，有好氣阮啊，because 早較早的時啊，1月、2月時，我人住的厝，我人的啊 landlord 是叫咩？厝主。啊，厝主啊，講愛賣。了時，伊講 March 時愛賣，了時 March 時嘛叫 Covid 咯，我無賣嘛，意思。了時，厝主啊？嚇？佢佢嗰邊有 echo 我聽到。電話。電話有 echo 我聽到。等陣我 mute 人看。我 mute 毛毛菇啊不，我 mute 佢個，嗯，啊不毛白。可聽到啊？啊不嚇，當今嘛咪咪嚇，hello testing，嚇，無毛白位，無白白就穿 headphone。OK，了嚇，了你厝主。了我人 March 時，OK，了時厝主我愛賣厝，了時 of course 知影 March 點聲嘛 Covid 咯，佢了 lockdown 嘛，都無關係，所以後尾是無賣。了時我到8月幾的時，我有記得講啊問問上帝講啊，這個哦哦我無講過，我3月的時啊，one weekend before lockdown，我的翁佮我人個了來 Vancouver，因為我的翁出揣新工。因為伊的較久住彼個牛肚的位啊。嗯，at first okay，我因為我人想講愛 settle 到 kitchen 了，because everything okay，伊做工內面3年啊，OK 啊。Suddenly 啊，到內面啊，毋知做咩事，個了，伊的 boss 走，伊的 boss 的 boss 走，伊的 boss 走，阮，但是伊成個 like restructuring 咋，伊內面，所以伊講毋知伊去佗落咋，所以伊毋知去佗落時，伊呢拄好啊。伊嘛去揣工咯，because unstable 嘛，毋知講來哦，maybe 去一個無好的 team 啊啥物。所以我人就拄好，伊揣工咧揣到彼個蘋果的位，蘋果蹛這邊咋，Vancouver。但是按呢拄好，我人 one weekend before lockdown，我人蹛 Vancouver。然後拜六的時就轉啊，然後拜六的時啊，我人轉啊的時 the next Friday 啊是 lockdown 咋。哦。啊哈，然後按呢拄好咋，了是。了是 not only that 啊，我知著講啊，彼個較暫時的時啊，彼個拜六的點時 as we are 我人去 on the way 去 airport 啊，彼個位啊，我人的 hotel 的對面有一個 conference center，爾大間的咋，有14,000人 attend dental 的 conference。哎喲！彼個 is one of the clusters of outbreak in Vancouver。嚇，because that time 毋知過嘛，伊人無 case 過嘛，Canada。maybe 有一兩個 case 蹛 Toronto 有，but 無 case 過嘛，所以無 lockdown 嘛。然後咧，等到拄拄好我人閃著，我人1點半去 airport，伊2點的 conference is that's where the outbreak was。哇，所以有影真正感謝， Hockey hockey 我人無事，哈，我人無事。Because normally 我人來按呢 trip 啊，特別蹛個禮拜禮拜啊飛轉的，特別我人 that time 毋知講，哎呀，莫蹛個禮拜啊，拜六轉啊好啊，because one day rest 了過去做工嘛。所以我人拄好拜六轉 that day，啊，了就是 after that 嘛是伊趁，伊 at first 是伊人予伊 offer，特別講伊 offer 無夠懸。然後是 after that，啊，無伊是伊愛伊我的翁啊，伊愛啥物伊趁著咋，伊愛幾鐳幾鐳，伊愛啥物 benefit 啥物個了，伊趁著咋。哈，even though 來我人感覺，哎呀，袂啦，伊人按呢按呢 starting offer 予你啊，按呢加啊，無理由伊會閣起過的啦。但是我人就講，哎呀，不要緊，共伊講莫啊。所以來我人就講，哦，maybe 我人丟嘅啫。 settle 咗 kitchen 咯，哈。唔係就伊人個轉來啊，伊係咪轉啊？伊愛伊予伊 bonus 啦，這類啦。嗯，按呢幾好啊啦，按呢。啊，按呢好啦，其實你應該買一粒你玲瓏係咪？係咪是玲瓏？玲瓏是 bra。買你個500塊玲瓏係嘛？係咪關係？你唔啥物色嘅你會白的啊？嚇？你會白啊？愛烏還是愛頂？我係白，我係白白嘅好加衫啊！我係比較白色。你面是紅愛有 lining 無？按有愛有 underline 哦，愛有 underwire 無？我有 Bluetooth 的啊，我係。 individual。係咪係咪夾過來？Bluetooth 的啊，我係。啊，Bluetooth 的 Bluetooth 的藍藍嘅，了伊會夾嗰陣換色嘅。係，吸咧換60個塊，69塊一粒一邊，會使換。我不想死。Anyway，OK，就係講啊，2020。嚇。我欲聽。我我欲聽，我欲聽淡薄啊，這個489。哦，OK。哦，若是講 personal 的無真啊濟發生啊，是我感覺世界的人較濟哦。咧頭一个是馬來西亞，有火燒真啊真啊慘的火燒。 OK。今年有火啥？有，年頭的時，較哦，年頭的時。啊，彼時真啊濟，真啊濟哦，係你 Australian 就燒的是吧？嗯，是哦，啊是哦。來個呢會咩？有對。哦，actually，咱年頭啊，去年頭啊，只一個就火燒，這邊阮這邊基本阮著，我人會有無著。啊，California、Seattle。Australia 啊，Australia 著火燒，這是頭頭一個哦。Then Malaysia 伊個火真啊慘，差毋多有幾个 state 按怎講啊？州州啊，有幾个州啊，著red zone 啊，上加真啊，真啊懸的 level of 伊個，就無按怎啊三項。哦，佗位啊？檳城啊？我佇 KL。啊，都彼是 part of Malaysia 的 season 了。 Tapi 今年的彼是算第一慘的。啊，伊是頭陣，那年頭，then I think 過新 no，我說啥物啊？過年的時 Chinese New Year，我都會有機會拄著啊，佇 KL 的檳城福建的人哦。啊？啊，南西車灣拄著南西啊，豆芽啊，七隻狗。啊，七隻狗，你隻七隻狗是共共我同學的。哦，是啊。嗯，特別你看到毋知啦，𪜶咧少年的時嘛，我咧老，無可能是，再得機會。七隻狗和我相班的，6年級時相班的嘛。哇，你 OK，我小我頂次揣著叫小英，我朋友叫我小英講生，我啊我一朋友生日時，我就知小英。七隻狗 OK OK，了拄著毛毛菇。無無毛毛菇較是毛毛菇你捌拄著？無，遮人毋捌拄著哦，無無拄過，無無白本無拄過。哦，無無白本無拄過。啊。 OK，了個有啊，我欲問阿龍，2020 啊，2020年啊，2020年其實真濟物件變咯，真濟古早毋知講會做到的物件，今年所做到去咯。係咯，我有一部好是，我寫 column 嘛，我 column 是逐逐月、逐逐個禮拜、禮拜、逐禮拜日欲欲寄出去的，係咯。我今年有差不多有一無一半啦，特別有41.5%的大多伊的 content 啊，伊的內容佮了是佮 COVID 有關係，就是講佇韓國哇，按怎過按怎過，所以伊伊這這物件，I mean in a way 啦，伊有幫助著我做的工，煞變較閒去咗，較減去，較少去，我較有我有較濟點聲，佮家己啊啊，I mean，家家家己有一個 conversation 啦，就是講佇厝內面，家己佮家己的點聲較濟去。我想物件分較清楚去，所以今年伊毋是講完全甲了無好的，雖然講我本誠想欲去行啦，誠想欲去食風啦，但逐人本是按呢款啦，老實講，tapi 我學著新的物件本咯，我因為因為你欲因為驚講公司無鐳了啊，你變做是按怎講啊，會噴頭路啊，會無仝無仝頭去啊，所以我走去買。有人買股票的時，我袂曉的時，所以因因就是因為今年按呢款呢，所以我嘛去學咯，所以變做是，我本有趁著鐳阮就加趁著鐳阮咯。因為我古早我是無當這个物件的了的，當時我煞變做是，我有新無相款的想法，叫做對趁鐳這兩個字來講，有新的無相款的想法，佮毋是講哇，佇咧欲拍拚啊，直直早起做到暗暝去夜深路，啊了去較會較較會趁食，變做是。有另外一種的想法去咗。我感覺講伊毋是完全無好的物件，我伊本來好本啊。我是感覺講，我感覺講，咱人啥是過頭過頭 serious 啦。我毋是講伊咧進行 serious 哦，咱講啊，你看這一國家啦，伊無穿 mask，係啦，啊無就是伊無 social distance，因為按呢款按呢款。tapi 其實有遮一個所在啊，不是。無去看甲按呢嚴重，講哇！你無穿 mask，我欲烏講你1000箍，烏講你2000箍啊！韓國無按呢款的咾，韓國本是照過日子就往這無啥物件變，就往去照款啊，上款去外口食飯啦，去𨑨迌啦，去遊啦，去規街路去行啦，去食風啦。佇韓國內面是無按呢大的分別咾，tapi 阮的 case 也無講像別人按呢懸你做，所以我感覺講啊，我是希望講，𪜶會看著這點咧啊，就係講，其實我家己個人的想法啦，有可能我是錯的啦。social distance 啊，有佮無啊，其實無講定著，你做甲足足了，你就會 flatten 彼个 rate，毋是按呢款的，我感覺毋是按呢款的。 Yeah，哎喲，我 surprise 哦。Anyway，tapi tapi 你有穿 mask 咧？我有咯，我一點我做著一點咯，所以我感覺講你有穿 mask 啊，較要經過你的 social distance，要經過 social distance，所以我感覺講，若是對，若是講你你你家己想啊啦，你坐飛機去行，當然飛機敢你袂使飛，tapi 啊吼，我佇韓國我是上款坐巴士坐 MRT 的咾，我逐逐這本是咱逼著去做工的咾，逐雖然講逐逐人100%干了無穿 mask，對，有看吹看。無，欸 also important 是就有風吹，有 ventilation。我坐著韓國咧，這坐巴士佮啥物是咧，也較 frequent sanitize compare 佮美國，美國是無做的。你去紐約 City 看就垃圾啦。當今美國是蝦米物件解釋有有人莫穿 mask？莫穿嚇。莫穿 mask。所以變做變做彼个一一一般一佮韓國都頭冰咯。啊，了了當今你成個個聆聽一下，如果袂 social distance 到佇邊，你若是講莫穿 mask，講那就比你離開人離開，才會閣無相。你若是閣莫穿 mask，閣做下時，你都用傳傳團體頂啲是啥物？就來我看著 Malaysia 莫穿 mask 1000箍3萬。對啊，我咱這邊位的 last few days 是有一叫人入去football 的 stadium，有 because 當今是 football season 嘛，所以我咱這 university 有 football 嘛，college football 啦。伊入去 football 的 stadium，伊莫穿 mask，馬達責伊啊，再共馬達 argue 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 啊，馬達伊共馬達講，你 provide 我 mask 我嘛穿啦，對無？我都無舉來。啊馬達嘛氣講，伊講啊夠一年啊，咋無？這個物件你閣莫穿，你袂曉我愛共 prepare 舉 mask 來的咩？所以比後尾有一個 counter 人 staff 行出來，好心予伊舉這 mask，OK，good 咯，去伊去樓梯爾吼，無行幾步呢，伊馬達斷掉伊，知無？伊加加共偷落來，伊行去去，伊無習慣。馬達一頭早伊共伊講，你無穿 mask out，呀。所以你知啦，美國馬達是誠惡的嘛，無共你講哈，無啥台灣哈，sorry sorry，不好意思，無你看嘛。啊，所以伊就你講啊，所以伊 argue argue 咧，一頭馬達 handcuff 伊講，一頭 university compound，你知 university 這邊 university compound 是真正大 area 嘛。一年內你袂使 step in 到 university compound，once 你 step in 就可能講了，你就會有 criminal charge。所以伊一條佇去 football area，第一個人位。就點解穿 mask？如果真是阿龍，你講阿龍，就是咯，愛共人做咩事？做咩事？有啥物按呢艱苦，我無明白。做我恁韓國本地就只看彼新聞，講話做咩事有按呢艱苦咩？我嘛是按呢款過來，我無看有事咗。講哎數數對數分的點聲走數，食飯點聲走食的嘛，是你行佇街路的點聲，平常時無講話的點聲，穿 mask。所以韓國政府是要求按呢款的咯，按呢簡單的物件咯。特別吼，你知毋知美國穿 mask 是隻新的一種的 concept 嚟咋？你到底韓國到底亞洲這濟人啦，就咁嘅時出門就穿 mask 嘛，所以變做穿 mask，伊毋是上個一新的 concept。啊，第二條，我本是垃圾用 politicize，所以用政府嘅來講，哦，你這後尾予你政府管你啊，哈，你就是欲政府管你愛穿 mask 是你事。所以你變做按呢樣時候，變做有咩咩？伊你在 once 是 either 是 religion or politics 參起來這兩項物件都是假的。politics 啊 religion。藍藍隊穿 mask，紅隊無穿 mask。了了了所我是按呢款，我講條我家己經驗嘛，到底2020年。頂當時候我未到2020年時，我就想到我頂頭 form six 時頭，就我是想馬哈迪娃娃山 W W 嘛，你看媽媽馬哈迪娃娃山 W W 時，毋知有寫著 COVID 咯。伊，所以我是按呢款想，我頭頭的時候，我無物敢穿 mask 我出去，特別你知毋是我驚穿 mask 啥物事哦？哦，我驚人 attack 我。等等人，等人。啊，我驚人 attack 我的事，所以你回頭毛啊，你回頭毛無人知。我出去時候，所以我穿 mask 我都無驚，你知我都煩惱講，哎呀，我愛到底愛穿 mask 莫穿 mask？了頭頭是本想啦，頭頭是講講，because mask 食減嘛，就無叫人莫莫想講去搶就欲予你 PPE for 你做工落工厝啦。所以我有時家己添，家己做 mask 啦，聽頂一人肯講過。特別二空我2020年啊，我有誠濟誠衰事，特別本一聲阿龍來看，你你我是 lucky 啦，from 彼個衰事入面，我有另外一邊，我未看著伊好的一邊啊。特別我知有個人是伊無好是原因真正無好，個真正解，成個講伊著時伊的工無去。 完全無入息咯。我嘛是驚，我嘛是驚，我幾若兜我就啊辛勞就靠一幾日本咋，就靠辛勞。特別我有個同事完全無工去啊咋。所以我知講解成怎，then 厝內人也是伊家己閣著，著著 COVID，著這紅毛病毒，著著了啊，閣無鐳，無無收入，哈，then 啊，我老公無鐳吼，連我就我病，了到一個了個揣，毋是講愛愛揣工就揣有趁揣咋，閣揣無工咋。所以我明白講有人的可是較啥物較較解啦。了我是較特別，我無講攏聽，就是講2020年的時候，我我我我咪講我咪講實字啊，先是是就無 private 哦，我係爸係阮做腦咧 surgery。哦，到把你個最近嘅 actually，啊，我咪講實字 detail 啦，我是共你講 within 2個月內面哈，伊就開心臟的 surgery 佮開頭腦 surgery。哇！So 我特別我是 already 我就 prepare，because 這是巴魯加幾個月啊？伊是9個月還是10個月啊？九月、10個月、11個月哈，內面兩三個月 discover 到佢就個心個腦，特別伊 brain tumor 啦，特別 remove 啊，特別個啊 OK 好啦，伊無免做 chemo 毋是 cancer。So 哈你來講，我就感覺到 lucky 啊咯，這這方面算起來講，所以我有看到解，特別我本好個仔本好後，我毋知阮無想講硬硬驗掉彼個衰運啊！哎喲，講條個隻衰運，閣較衰。了我咪講實際啊嚇，佢隻老君厝去開刀轉來，我把頭一個開刀轉來，到佇吉隆坡的位。了，就轉去啊，開刀了，去啊轉轉檳城啊。了，在轉檳城無幾幾日時，看到報紙寫伊去開刀彼邊的老君厝有別個 patient 著 COVID。了拄好用 overlap 一節，伊會 range overlap 一節。了伊個 hospital 有三個人著，三個 staff 著。了嘛，較較驚咯，就無共爸講，我就無共爸講，就到這動在遐，就對啦。Then 啊嚇，你看到所有啥愛衰物件，阮就衰啦。了，of course 開著一筆鐳咯，開刀嚇。啊，彼個了是算做無好物件，特別算算起來，我 at least 當今 still 有夠工做過。我會到處做工，有當時就出去做，特別我 still 會到處做工個。嗱，你爸好事啊？爸 OK 啊，OK now，啊，now OK。So，彼個是我的2020年是啊。按呢看咯，特別我奇怪一個嚇，我真奇怪就是到處做工咯。到處做工，我頂到想講我袂啊，我袂到處做工的，我無夠 discipline。無看著人，無看著人。真係艱苦。我毋是講無看著人，OK，我嘛再講啊，當尤其是捌拄過我來，我來的人，有人感覺我是 extrovert 還是 introvert？哎喲，我免講 extrovert 啦。有特別嗬，我感覺到啊，其實我是真正是 introvert 來，我真正是 introvert 來，特別我會 flip 啦，我 adapt，特別我 nature naturally 嗬，從我哈我就 covid 那久嗬，我無出到拄到人面，我無啦，啥想我成個無彼個。我無彼個想講，哎喲，我袂啊，我袂得閒啊，我就無 human interaction，我無。阿種會使講perception on 你哦，我是覺得咧，你的這種人咧，你會講去 social social，but you are the person that need quiet time to gain energy 啦，所以你會 suddenly quiet 一點嘅，所以 gain enough energy 過來出去。 So 啊，特別我本無啦，啥講我愛出去頂到我想講我是一來想講是對2020年我學到的物件就是講吼，我想講我是100% 是 extrovert，特別 actually 咩我無 extrovert 的意思啦，哎明明點講特別按呢學白啦嚇，咱人吼，是講我是講我頂到實是100% 講哦，我會會 recharge energy 是會看別人嘛，extrovert 的意思是講你欲成日共別人講話，共別人 interact 啊，你該有成日當見面咯，成日你該有 energy 咯。特別 introvert 咧，你食一個人講話講講攰嘅時，你就喘的啊。So 其實我是一個，若是你按呢看方面來講，其實吼，像我錄音攰啊，時候我就走去睏嘅，我就帶我 drain 了啊，攰個啊。所以我把你較發覺到講，其實我這就是 introvert 來。所以我免共人拄，免共人講，我 OK 喎。有個人佢講，Oh my God，我袂當看阿死啊！你就是這樣解，你袂拄到人，你 extrovert 的時候，我就嚇是咩？ Maybe 是 ambivert 啊，normal 咧。有可能啊，so 我有人有人無人，我本啊，actually 我較 suka 無人過有人。 Tapi as introvert 本若是上上這上按怎講啊？上當的點只無人啊，家己一人啊，本是真仔閒的，所以愛揣著伊的 balance 咯。啊啦，introvert 是伊愛 meaningful 的 connection 啊，伊毋是愛 chit chat。是。我是 rasa 著講，特別若是你一人來講，有可能較艱苦咯。我 rasa，若是講你有想講我有翁嘛，所以我有伴喎，嗱我有貓，主要貓，我的貓。到較少隻我 rasa 有 pet 的人。所以我 rasa 是伊對算起來是袂歹啊啦。所以按呢款真 unfortunate，成日就講我嘛是應該掉呢，我的私人 trip 嘛是著 cancel 去咯。我幾個月下嘛，我袂記得咯，我7月底啊頂，嗱7月底嘛是 cancel 個了去咯。是哦。 Tapi 我個 still 啦，fortunate at least 我個提堂我 refund 個了我學到。係咯。我是感覺2020啊，self discovery 是，sometimes 你按呢老啊啦嚇，你就知你家己啊，特別啊，你過正 chaotic 一點聲，你閣 self discover 咗，because 我以前呢，我古早想古早做工的時啊，逐逐逐到欲應酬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 嘛，所以你愛你莫講話，你本逼著特別講話。特別你當今啊，按呢款了啊，袂出去袂講話，真濟人啊，depression 就這邊。我感覺我 OK 喎，了古早了，because 我會工啊，了閣真驚講啊，哎喲，無夠鐳吼，because 我 retire 按呢少年爾，閣驚無夠鐳，了這個 because of COVID 閣了真濟鐳哦，佇咧股票那邊。特別，過了當然一年哦，我捌你較知啊，有鐳無鐳，我本是會歡喜。我本是會過日的。Because 我共我翁無囡仔了，我人 travel 誠濟嘛，古早。逐日到 travel holiday 啊，是 travel 啦，cruise 啦，蝦米鬼啦。有 COVID 了啊，蝦米本袂做。嚇死起來。我本是按呢朗鬆朗鬆，逐日按呢本歡喜歡喜做 crochet 買物件放去 Amazon 有就買，無本無買。像有咧，我的朋友有咧啊，哎喲，depressed 甲無通去 shopping，無通去 restaurant，無蝦米。伊人想講我定攏是起痟咗，實在我是無起痟。我感覺啊，有蝦米物件起痟，你著欲接受你家己的。我就係接受咯，嚇，接受你 mindset 啦，點你接受？嚇，你 mindset 咯。但了我是感覺啊，古早時我是誠淡薄 insecure 啊，我 because 我是驚講，我這邊我家己閣一個人，閣無厝內人，是我佮我翁兩人爾嘛。了若是講有出啥物事啊，才艱苦。because 我得 cancer 的時本是無人顧我，是我佮我翁爾做，伊閣著做工哦，閣著 time 著。我特別我心是按款想啊，當今啊，愛死就死袂成嘛。如果像有無鐳咩，像啊啊像較彼個。你欲栽花的時候，你欲給 kitchen tour，毋是 kitchen garden tour。做蝦米蝦米啊！我心裡想，閣當今閣爽爽啦，愛蝦米就買蝦米啦，是講無通去行，你看爾。你人啊，你老了啊，閣你會食著濟，你會穿著濟。所以我是感覺，若是講我有影是無鐳啊，我本是會照活、照照照行，你看。別人攏別人有 from 彼個這個界界情形會會揣著伊個 positive silver lining 哦。我感覺我有。我是講是講，beginning of the year 咧，我 lost 我一個翁咯，我 favorite 的啦。了unexpectedly 的咯，了 so 你就了你 feel 真正 angry 哦，講我 in beginning of the year is so bad 了你個 lost somebody you love 嘛 in the family 嘛，所以個人袂接受，so everybody is down 咯。But also 一個 lesson learn 是講during this time 所以我對來了more to 我 family 咯。Then 有個物件我 feel 講吼，我就是個，就我就是個 baking 的，but many times 我袂做 bread 的啦。我做袂成的，特別哦，during the MCO 啊，哦，我會直接這樣做 bread，我 break break 兩當 break 㗎，I think 毋知全部 2 weeks 啊，夠講 successful。I think 伊 break 是 collapse 啊，定是鬼啦，肯定就有。But 我 feel 講 during that time 嘅時，伊予你啊一個 inner strength 啊，講真正，所以你過 through 咯。哈，then also 本感覺講佮 friends 啊，during 那個 time 嘅時啊，往你就袂拄著朋友啊嘛，了你有 contact 啊物個，了啊，了會交換去就，了我 feel 加加感情啊，會加真正真親咯。上擺講 MCO 時啊，人講袂使走出去啊，係哦，我毋知去揣著，我逃走去我 friend 嘅厝，you know，彼個 feeling 啊，你都感覺講哇啊！而家隻朋友的感情是誠 strong 咯，了這這物件是，我感覺我成逐晚攏講阮咯，啥？我本一 outgoing 的 person，outdoor 的 person 來，我 just 去出去行啦，去整啦，去 travel 去佗佗佗本的。But 彼個點聲的時候，我坐著我家己 reflect 我家己哦，啊，成逐晚講啊，累啊，you know，我感覺我 feel 誠 grateful in 那款 position 咯，講我閣是有工做，我有物件做啊，然後我閣會做我 suka 的物件。worry 啦，but 我 feel 講有的人較無呢，you know lucky 電話嘛，so whatever 我會 contribute 嘛是 contribute back to 個 society 咁咯，so feel 講 this year in a way 本是 ending 會拍更較好咯，咁樣咯。嗯，啊，這個啊，零頭毛怎麼講？啊，我是感覺到，這年內邊，因為我先說我來這邊啊，來這邊西班牙，我本我是講咧，變我本變較濟啊，學較濟，然後 from from 我的我是講啊，from 我的 look 啊，from 短頭毛本變長頭毛啊，我毋捌留長頭毛過啊，這是這邊的 trend 啊。哦。我到馬來西亞較大隻剃鬚啊。我比較教教好冇啊？伊無買摩登。啊！伊買摩登，伊無買我擰摩登，OK。另外一條燈白白到佢夾一個咧 spool 起來，給哦，成條線呢。我好個在是，彼陣時舊年我本因為伊媽過身嘛，毋是因為 COVID 啦，but 伊媽是 natural 過身啦，所以有真正 depressed 個了啦。然後我不好個在我本 travel 去，免免講規世界啦，三個 continent 啊。然後對來到 Spain 揣揣位大大了，還有若嘛針閣有彼個合成囝了，哎呦頭疼咧。然後這幾禮拜內邊，我共我某講，袂啦，我無啱啦，然後我搬啦，所以拜拜四我對馬來西亞。哦，我 baru baru 加 baru 加彼個，baru recently 呢？Oh my god！我對馬來西亞了，就會俾2500塊 for quarantine。Hopefully 伊予我食 OK 啦。你再讀得咯？你再讀得咯？毋知啊，對，我知講伊不是叫伊了了，我我阿龍你講咩？ 9點三個知嘅，你袂現知嘅。哦，無對，無對，伊安排路嘅。2500是 ringgit 啊？我 already email Spain embassy 啊，Madrid embassy 嘛，啊，I mean Malaysia embassy，然後然後本我們 pack 我 bag 了了 everything 本身可以了 ticket 啦 passport 啦 CRP 啦，了佢 download 你使用 app 啊，你 MySejahtera 啊，哈哈哈哈哈。然後佢大隻會去 update 講來，你有留片哦，你合作哦，你佮啲人去 contact 無？這你是幾時？你是或者等辦這小辦是你二零到馬馬來西亞啦？我啦，馬來我跑到我跑到。無，這小辦嘅點樣？這個小辦就可以點先？啊，maybe 啦，是啊，could be 啦。這是 second week of January 啊啊，對，second week of January。誒，我講這世界有，我講這世界有一個國家是免 quarantine 嘅。瑞典。瑞典免嘅咩？啊，瑞典伊人無嘛？伊人無 quarantine。伊人無是啊，伊人是 extreme 嘅，伊人是 extreme。我共你講一個故事啊，真趣味的。我有一個朋友，伊是新加坡人嘅，特別伊住佇韓國。早前伊住佇韓國嘅，係咯，伊的某是韓國人咯，一定正捌的。係咯，伊某是做律師嘅，所以伊就派去，無伊討啦，伊討就去 New York 做律師咗。彼個是2、3年前嘅事了誒，所以伊已經離開了，伊共伊某伯伯住佇韓國某住佇紐約誒，所以佮 COVID 無關係。所以當今伊某嘛無閒咯，欲做工嘛。啊，伊咧嗬是免做工嘅就，伊是炒股票呢就，伊是免做工嘅就，伊是有 finance freedom 嘅人嘅就，所以我就會想學伊啦。所以伊是無管 quarantine 嘅，不要，because 對伊來講點聲不要緊嘅就，因為伊鐳是照入來嘅就。你無差別到大陸本來做嘅，啊，伊啊伊係咪？無伊伊無無代表，伊古早佇韓國點聲咧，伊點聲是做大邊嘅。伊當伊住佇紐約咧，嚇，所以做大邊就對咯。嚇，伊嘅伊是做 U，伊是做 USA trading 嘛。所以變咗伊佇紐約嘅話咧，嗬，伊就變咗是較正常嘅人嘅時候，伊暗暝會使睏咗，佇韓國就是大邊嘅，係咯。伊咧嗬就欲去新加坡，欲轉新加坡咧是新加坡人嘛，因為轉新加坡去啊去，你等於是食風啦。伊欲轉新加坡，所以安排好有點時間了了，伊欲12月𪜶去新加坡，係咯，等到明年嘅2月才轉來，所以嘛欲 quarantine 咯。伊就入去新加坡了，攏佇 internet 揣著伊個啦。攏伊入去新加坡咧，就佇 hotel 內面，伊開24點鐘嘅 live stream 咗，佇 YouTube，就是24點鐘，伊佇 hotel 嘅房間內面，逐逐日做2禮拜咗，逐逐日 every minute，伊佇房間內面做啥物物件，人過來看著個了咗，咱看著睏。會看著伊佇面跳舞、食飯，伊直直共人講話咋，就是講伊一個請起來爾，你就有 live chat 咯。所以伊嘅 live stream 是 full 24點鐘嘅就，逐逐日你看到伊佇學房間，伊有一個 routine 講我早起8點醒，醒了我欲做啥物件，伊有一個 timetable 出來，9點、10點、11點、人會對行過14日呢。哈，馬仔仔咧嗬，第九節應該伊是一種講話較無咪，無咪過大腦嘅人啦，這種伊個。啊，是個伊個伊個伊人較凊彩啦，伊較四處講話這種嘅，所以就有真濟 haters 咗。哦，伊是做做到 stream Twitch 還是 YouTube 學頂學頂嚟。無，I mean I mean platform。You Facebook YouTube YouTube 伊家己嘅 channel，伊家己嘅 channel。 OK OK 哈。錄掉嘅。嗯，係咯，啲錄掉嘅伊家己 channel。然後人就去 complain 咗，去 report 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 到 YouTube 直頭冚掉伊嘅彼個 video 去咗。所以交這過後，伊就冚掉 video 去咗，所以伊就話就 DL 咯，伊就逼切咯，伊就講，哇，離開新加坡按呢久啊啦，新加坡人啊，無無變，新加坡人咧上款是，我是新加坡，伊是新加坡的人 complain 啊，伊是講得按呢抄落掉。因為伊講新加坡的物件嘛，伊家己 I mean，你有陣時你講家己哦，你新加坡做啥？呀，US 人講 US president 按怎按怎，I mean 是誠正常嘅事啊，咩這是你家己你的 freedom of speech 嘛，對不對？那個新加坡人毋是按想嘛，所以伊就講話你啊，講往新加坡怎怎，所以誠濟 haters 咗，佇 comment 就直直 complain 咗，complain 啊，去 report 伊啊，伊就冚伊咗，無去咗 video，所以就只逼切咯。伊就激死咯，伊就到 hotel 內面，伊閣講我閣剩5日，伊就毋知啦，這五日我特別好好過，所以伊開一個 Facebook private 的就 24 hours，伊干焦見朋友爾，伊講伊予人予人看講伊按怎過五日，所以我嘛共伊白白過咯。五日過後咧，我袂講伊講，哎，你五日出來過後咧，吼，你會使去食肉骨茶咧，這個真正，伊講，sorry，我已經想好勢了，五日過後咧，吼，我一會離開 hotel，我一頭去飛機場。哇！所以伊有影一頭去飛機場，我往接落來看著的伊的 report 咧，敢若是伊飛去伊斯坦布爾𨑨迌。伊講因為哦，土耳其是無需要嘅免 quarantine 咗，伊一頭去土耳其𨑨迌，當今嗰啲𨑨迌就做。所以我問別說，按怎土耳其按呢按呢凊彩無得 nothing 咗，伊講土耳其是到底是100%成個 normal 啊，你講。對等講，阮外邊有就是。哇！對等你怎麼諗？咱嘛是有，咱個怎麼有一個咧什什什什人？什驚？啊！伊什驚伊嘛是，哦是咩？按呢好名，我個是欲去錯咗。你個雖然伊感覺講你你甲了過來過去啊嘛，你人甲了伊，啊你有人死啦，of course。特別是啊是啊是啊。 Egypt Egypt 不是小我看彼個查埔紅毛人才出名，伊佇 travel 啊，名物啊，入去啊。 Travel James。一個 Nas 就，你是講？毋是啊，毋是 Nas，毋是毋是，這叫Arizona 查埔的，伊的查某朋友是啊？Food Ranger 啊？毋是，伊毋是做食的，伊是做 about，伊大到是做 about culture 的，因為伊當今蹛 Egypt 的 Middle Eastern 的，伊本是講無 quarantine 的一頭熱物件，佮了物件來人無穿馬，無覺得上個有 COVID。毋是 nurse 咩？nurse 啊？毋是毋是，伊是紅毛人的，伊是馬雲啊，嗯。毋是啦，馬雲是去上地的無？真出名。伊毋是食的，講是食的。伊是蹛，伊有菲律賓的，菲律賓嗰一查某的朋友的，伊是一個 Jewish 的，Jewish American。 Anyway，我欲講，等陣，我欲等陣我欲講咩啊？啊，等我可能就是到正先。我欲講自你人身邊除了阿韓，攏個才就是對。我有一個朋友，日本的朋友，特別伊是日本，伊是住佇檳城的日本啊。伊個查某日本檳城人啦，因為伊翁是日本人嘛，所以伊是日本啊，特別伊翁是檳城人。好，伊個查某佇英國讀冊，佇英國對。伊我共你講，伊講啊，我聽過阿韓的故事過後咧啊，我誠驚咗。阿韓共我講過伊的 experience 啊，我就變做我 sensitive 咗。伊講伊味袂著，佮伊 taste 袂著嘛，伊呀伊 taste bud 死嘛。我朋友，彼是叫日本啊，伊的查某佇英國雙雙咗。本是味袂著，taste 袂著咗。所以變做是啊，我當今啊吼，因為我做著歹事咗，因為我走去𨑨迌咗，佇所我去坐火車去一個所在，一個人啦，坐火車去一個所在食風咗，去 Nami Island 食風咗，一個人一日爾咗。我轉來過後咧吼，我好像 feel 著講，我無欲 taste 到物件，我講，我較驚咗，所以我特別到逐日，就是我你是 hypochondriac 啊？哈，我食 candy 咯，我逐日我袂吃袂吃，我規桌頂個攏是 chocolate 啦，candy 啦，我得 make sure 我味會著，make sure 咯，逐日早起起來舉鏡頭，數啊，我 make sure 講我味會著，taste 著，我連啉喙齒前分用紙去 taste 彼個喙齒膏的味素。特別伊味素，actually 伊 affect 你味較濟過你的 taste bud。伊是 actually 是你的味素。遮濟人啊，咱 taste nose 咗，哈，你味著啦，毋是講你啊食著會 taste。哦，是，意思就對你鼻孔的。because 咱食濟，咱食濟食的物件是咱伊毋是干焦 taste 爾，咱是味著，咱的 perception 是成個 taste 來。特別 actually taste 是幾若項食少爾嘛，味素遮濟 receptors 嘛。特別這隻你有 TikTok 的查某是講袂 taste 哦。特別這這人是講 taste 啦。阿韓不是袂 taste 哦，阿韓不是講伊只無味素去咗。特別特別這濟人，這濟人是伊樣講 taste，but 伊 actually meant 是你的。兩兩項啊，兩兩項。是 smell 啦。係啦，兩項。 Because 當今當今伊好了袂，伊會味會味著啊袂。好了好了。伊好了誒，特別我朋友我共你講，我朋友就我佇英國的啊，伊無病啊咗，伊無伊身軀無病毒啊咗，伊好了咗，伊已經離開啊老君厝啊咗，特別伊到當日伊 still 是袂味著物件無。啊，有的人是按呢。哈，伊 still 是袂味著物件個，所以伊伊味袂著，所以就是講啊，轉放屁伊味袂著咯。好咯好呢，按呢是好的事。誒，特別有的人會著兩道的喎，像我是會啊，對咯，是咯，是咯。著 much 了，閣再著閣一道。哎喲，慘！所以我下晡我共我頭家出去白白食飯嗰陣啊，伊袂講愛食物件，講我愛食味素重的物件，因為韓國物件出名是味素重的嘛，你 kimchi 就對個了。所以講哦，啊我食食 kimchi，伊看著我講哦，按怎有味素？有味素有味素啊！你食無味素都好紅知啊！你蹛 Nami Island 是毋是食彼個麻辣火鍋？無啦，無毋是，我是 sensitive，因為天時個風險冷去啊，風險變做 negative 去咗，所以天時一冷咧，我緊張啦。特別伊我已經我去 Nami Island 已經是三四禮拜前嘅事啊。嗯。特別 Nami Island 毋是 open air 啊，做咩事？對，open air，啊你彼一隻故事一人咋？彼邊故事有人嘅咋？伊有隻人去食風去𨑨迌。啊，坐船過嘛。啊啊！啊！我對啦，過後啊，我對來對，我對來過後啊，當然數是一日500、600、500、600，按直直起咗，去近至900幾咗。所以我我驚講，是是佮我有關係？我你去紅數數啦，我本未應該中，應該中，你做老官有影響到你做老官的誒，我換掉啥物物件，你做老官。有啦，人你欲較按呢用拄佮病人，面前面頭前按呢款啦，你特別驚了，特別逐逐。OK，so 平常時是你做 appointment 佮你的律官了，你來揣你律官，你坐佇伊的是佇 waiting room 了，你等你伊叫你的名，你去你房間，按呢是平常啊。特別倘若無按呢款了，你欲做，你欲揣你律官，你做的 appointment 是拍電話的，咱拍電話，咱看下你的問題是啥物物。較濟時你的問題，咱會鬥跤手，你用拍電話講，用電話講，抑是寫你一個 prescription 予你藥，抑是啥物，毋使拄共你啦。若是你有啥物問題，咱就欲現看你去試你啥物，若是抽血抑是啥物，人就欲你這邊啦，了人才予你，我人講講予你聽幾點來，了來的時，人就欲，人就欲叫伊人坐，家己一人坐，就欲做伊的，按怎講 social distancing 吼，伊就莫莫換較別的人，伊人入來本就欲穿穿，做面冚，面暗，面冚，面暗。面面冚，面冚，伊個面冚，就欲穿伊面冚，人呢人就欲穿 PPE 啦，啥物較真正麻煩咯。面冚穿 PPE，穿手籠，了了逐大批人入來出去時，人就欲脫下了 PPE，人就欲拭伊規房間，伊坐落會到。英國的陸軍都穿 hazmat suit 啊？無無，我無穿到甲按呢款的 level，是 plastic 的籠爾。我是感覺這個 COVID 啊，你把你會知最最是正正是你的朋友的。像我翁嘛是佇 hospital 做工 ICU 了，嘛是誠濟 COVID 咯。Because 這邊 Waterloo 啊，是頭頭的時是 one of the highest 啊。Because 我這誠濟 students 嘛，了伊人囡仔想講伊人是袂死的啊，了嘛誠濟人得咯。了我翁特別去顧人嘛。了特了了，閣買物件，閣著排隊，了我閣無 immunity 的，閣袂出門。我捌你會知啊，啥你對人好啊，sometimes 像咱對人好啊，上個是彼個紅，彼個主啊，共人講啊，咱是應該咱的工是欲對，特別對人好，你無插你人對你好無好，你特別對人好。了，逐逐當時，sometimes 是咱是佇心佇佇想啊。你對人好啊，特別你都無想著講人對你好，because 啊，逐逐兜啥聖誕節啊，我無囡仔的，我就逐逐兜講我做工。你人厝內有囡仔的，你人舉 holiday。逐逐兜我這邊無厝人啊，Thanksgiving 你人愛下，我予你人。特別我是感覺有當時想啊，because 我著 cancer 時我是佇想啊，有幾個人對著我好，再講我這邊無厝內人啦，啊無人來共我鬥跤手，啊無人來顧我，OK。了特別是當然這站啊，了我著 cancer 啊，了我就變甲真正，我的人本就變了啦。我見朋友啊，我本是較較𠢕見了啦。啥有早時啊，像我感覺啊，愈艱苦啊，我就恬恬來問你，你需要這個哦，你需要這個按款啦。了我過了的時，我家己本心佇想啦，我欠人顧的時，也無人來顧我，我當今閣無 immunity，無 immunity 我本無啥物敢去顧別人啊啦。了我就感覺，像彼個有個人啊，你無 touch base 啊，伊是無共你 touch base 的。所以彼種我調低啊，一年內面啊，我無 email 共了人，我看水水來 touch base 共我。你若是有 touch base，一年內面你有 touch base 共我 email 抑是拍電話，我就收你是朋友。你若一年內面我無伸手去接你，你也無伸手過來，我是無當你是朋友咧。特別我問你，你 sign up 邊個福建 Eventbrite 哦？我我我真正驚 junk mail。了特別特別，即係你特特你你特特，啊，做你個站我落 email。係咯，你就是無收到。 invitation 予我嘛。哦，哈哈，OK，但係但係我是你朋友啦，達到幾隻夾一道路。你你你錯啦。但我當一道的時啊，我的朋友，個咧我老掉是我的朋友啊，到了而家直接動著我的心了。伊人知講我的翁仔規日佇 hospital 做工無閒啊，我閣袂出門啊。伊人啊買牛奶來寄予我，啥昨暝啊，我朋友啊知講是冷天啊，閣菠蘿豬，啊，because 伊人知我無物件食，物件有 chemical 啊，閣菠蘿豬。閣彼種啥物食食啦，啥物佮咱補的物件，閣滾湯來予我，閣買牛奶來予我，了閣踮拍電話問我 OK 哦，需要啥物哦，了我閣袂出去寄物件，了閣寄彼个麵的物件予我，我愛啥物，伊人叫我毋通出門，拍電話共伊人講，伊人去買下佇我的門予我，突然間動著我的心，你知無？但是我感覺啦，古早的時啊，我是想 naive。我是爾對了啊，我應該做啥物，我就做啥物。了我翁就共我講咯，這種人啊是用著你爾的。有有有影我，了我心裡想，我佇破病時啊，就無人顧我，我家己厝內人我無來。我毋知咱的 neighborhood 有無啦，because 我人 neighborhood 吼，我 neighbor 雖吼也有拍廣告講，OK，這個 neighborhood 啊，每講 for example 啦，這 Frank neighborhood 啦，然後伊有寫出來，這個人寫出來，especially 彼個彼個 housing 叫咩啊？HOA 的人講，OK，HOA 人是。啊，home association 的伊 president 就講，OK，你人 since COVID 吼，you know 有的人得 COVID 啊，較是被autoimmune 咩啊，immunity 啥物，被被，彼個被啊，this 彼個彼個被被 immune 的問題人啦，講 message 我，較啥物是對，因為我人有幾若個 family 專門是共你買菜啦，下到你門頭前，tapi 咧，我毋是 free 啦，tapi 你用 Zealy 寄你還予人咯。所以愛啥物事鬼，樣就買予你咯。所以樣予我因為我人係，because 我人這個 town 誠濟人老人的嘛，誠濟人 retire 嘛。所以我對面厝的阿姨咧，伊翁死的，伊誠老的，70幾歲的阿媽來，咱伊人逐逐啊，逐逐禮拜寄菜予伊門頭前咯，所以 doorbell 伊啊，伊寄菜咯，所以來人予你買菜咯。So it is like 一個 housing area 人。which is not very big 啦，我 housing area 啦，but 有陣時 tolong each other if 你問題嗰時你著 COVID 啊，你著 quarantine 啊嘛，所以你你有人去買菜咯，你袂死咯，到厝裡。 Yeah，neighborhood 啊。啊，我這個就有一個 app，伊叫叫叫咱入的，whoever 搬來這個 housing area，我諗這無遮濟 rental 啦，較是是 young family move in 的啦。所以樣搬你搬入來這邊的，so 你 add in yourself 啦，and then you need help。So even though 上寄三巴出去啊，死鬼啊，寄 dumpster 寄入來啊，應該你 tolong 的，because 咱厝正隔壁厝人，你無厝無人啊，你袂使下 dumpster 下外口啊嘛。所以你上甲拆啊，會知講哦，這間厝無人啊，所以伊會拍槍啊，所以共你 tolong 搝出來，搝入來咯，有按彼物件。 Good 啊。嗯。這 Canada 啊，對 kitchen 那是人 snow 的是人共你鬥鬥掃 snow。啊，你是只 common 的，你 Canadian 共你鬥掃。哦，但啊，你啥有？我這邊有一個阿嬤那邊，就可能那邊的伊人共伊鉸草，因為食 retire 的阿嬤，所以伊 like because 紅毛人的厝遮一個有 mower 嘛，所以隔壁厝邊共你鬥鉸頭前咯，because you know 莫有。is actually help 啦人較了啦，because 對無蛇啊，無彼物件，wild animal 一啦，啊，so like 我覺得是 not bad 啦，but 較好過，you know 為為 neighbor 點三百到你厝啦。欸，我你人在講啊，無，所以有當時啦，我想到對2020年啊，我。當時想我出門時啊，2020年時，我出門時，你無無法咧，我 actually 是誠少出門，我去啊 grocery 買菜嘅了是 online 買了，我去伊個 grocery store parking 嘅位，嚇了樣就係送入往嚇往嘅車位，所以我就少出去買物件咧。了我有出嘅時我做工啦咯。了啊，較較久久久一擺往時我去 Costco 買物件，所以我出去是啊，無去 restaurant pick up，你話 order 物件 restaurant 了 pick up restaurant pick up 嘅對來。了我去到時候，我看到啊，這是若是講啦風險予一個人啦，一個人過馬去，了風險請起來2002年，請起來啊10個月，還是8個月，還是3個月，啥物？他是3個月到8個月，他真個無人穿 mask 個。我 feel 到你可以風險 drop 入去一個 restaurant 啊，還是到了位啊，看了人穿 mask 啊，是我 feel 到真 for 真 weird 真 foreign 你知道？是啊，係咪數？嚇，係咪數？係咪數？我看見你靠媽較好。嚇，係咪？我看見你靠媽較好。誒，袂使啊，電人位啊，名稱啊，了。誒，頂我無共你講，我坐飛機啊，怎？嚇嚇嚇，對，頭先你講嚇。就我諗嘛搬掉，我 at that time 我 husband 我是伊是較 anxious 淡薄啦，伊驚講坐飛機嘛，because like 啊到這個airport，聽講有遇著人係咩啊？然後我感覺是 OK 啦，because 按呢拄好啊，我祈禱吧，我來這個厝主愛賣厝啊，三四節內面伊就共我人講我愛賣啊，September 時，August 時 end of August 時，我人愛賣啊。你就搬啦。就車驚咧就，because 我 just like randomly pray 啊，我又毋知啊，時時愛搬厝啊，毋知人時時愛賣啊，了我會翁阮就搬去 Vancouver 啦，eventually。啊。但是我我是無拍水欲賣，無拍水欲搬過去是。啊，無拍會，如果說係你，我係厝主就無講愛賣過嘛。但是我是 just pray about it。還是你講你翁趁工啊未？還是？趁了，伊 start 做 end of June。哦，是 work from home 啦。 work from home。哦，所以伊是講，哎呀，其實係搬本唔要緊的啦。伊講啊，伊講唔係搬本唔要緊啦，like for a while。嗰陣時伊嘛 OK，嗰陣時啊，我 pray about it 時啊，suddenly 我係三四節嘅裏面，我係厝主共我講愛賣厝啊。然後有影伊 show one week 啊，one weekend 呀，又賣去啊，the next week。哦，哇！ September 變過較快。我諗這邊嗰時按呢款。啊，這 hot 的時候咧 market，你是，你 after that 的時我諗話 plan 講愛搬，你是特別我無驚，我講哎呀，你算是講食食著搬是 God 的 timing 來啦，對咯。你是有影去甲 airport 啊，頂節 December 1號，我人飛 December 1號。Airport 啊，無人，介奇怪啊，Toronto Pearson 啊。是真正真正真正逐逐日啊，蝦米點聲，阮遮濟人的咯。啊，咧 airport 是真正 busy 的 airport 的，無人，隨著毋知有30人咯，airport 內面。你飛機啊？你飛機內面我飛機有53人，特別是大頂飛機，五十三人，規規個飛機。伊53人，伊有 social distance 啊？啊，有的有。空位予你，有予攏空位 in between。有較濟空啦，特別我的後尾有坐一腳人，如果說我人經坐頭前。呀，你通經。啊，了。所以所以你穿三百單哦，你穿三百單哦，做啥？啦。哎喲。無穿波行。我朋友我 Dallas 伊舉三百通人來做啥工作工作的三百人，and then 穿 mask 穿 mask 了，閣穿啊 goggle，and then 閣穿 face shield。and then 伊的三百通人是黑的啦，紅的啊，欸，我講欸，袂歹看媠本哦。你做家己的 hazmat suit 啊？啊，hazmat suit，伊穿三百通人，穿兩條，because 伊住客家嘛。But 伊是 fly domestic 啦，美國的 fly domestic，你看愈力的啦，because 伊愈大彼個誠濟人 free fly area 位會參加來彼個合啊， Dallas 啊啊 Dallas 啊，誠濟人的，所以伊穿甲厚厚，你翕攝相影誠𠢕啊。但係 I think Canada one thing good 是有你無需要飛人無人飛。所以彼個有影著逼著飛的人有飛呢。啊，你袂換車去 Vancouver？這個理啦，because 當今 winter 咋，真 dangerous。 Yeah，真 dangerous，你愛換車，because 你有一個 part in Canada 啊，伊真正斜的咋。哦。落雪啊哈，咱無 interstate 啊哈，佮了 scenic drive 呢哈。哦，有 interstate 再無，because 你人 Canada 的 population 上個California population。是啦，30幾個 million 嘛，像 Malaysia population 嘛。特別有 interstate 是講伊 interstate 過彼個 mountain 喲，叫做 Canadian Rockies 啊，是真正斜的咋。 你無管是寒過 winter 啊。啊！欸，我驚，我驚，我就是想到 work from home，就是 winter work from home 時，我 I don't mind please，我較驚駛車呢。你講驚，你捌得袂使去 Yellowstone 那個10月、9月、11月時啊，我舊早去 Yellowstone 時，哇！伊暗暝啊嘛，你 snow 就無，你無路燈嘅咋，哇！伊而家你食食無無落油，我放油條啦，是我車是 auto 啦，哇！你飛到大厝誒。喲，我驚。啊，欸，真正 scary，有一站伊人講食。彼个 Trans Canada Highway 啊，是真正 scary。你無管是看的，你較好茫看。你毋通看。我呢我 friend 是講，買 bison 買走出來搞了，bison 買走出來搞。 bison。免免講甲彼个 Canadian Highway 上到我住佇山頂啦。Because 我這邊無囡仔，right？我這邊我住我 address 是一個 circle 來，了伊 circle 伊 circle 是起山的 circle 落來，我啱啱好是住佇咧一點，我正咧時間一點一點的啊，一點了。了，我 neighbor 甲了人有咧 SUV 啦，彼種 truck 啦，係咪甲了？我一人，我是一個 Honda Civic 啊。成個話。我咧有一擺我換車落霜誠濟，我做工轉來，我袂起山，我車掉佇咧彼個路中央內面啊。掉了。了了掉了。我等我的翁轉來，了伊就去叫彼個 neighbor 啦，了伊人舉彼個 snow 啊咧彼個，我人甲咧有彼個大大咧，彼個叫咩？blower 啊，snow blower 啊，snow blower，snow blower。了伊人舉咧幾個查埔人舉咧 snow blower。開路咯。了啊，落力查埔塞我的車起山，我蹛咧車內面的款看，就是。有趁時啊！我想到我牽女啊。呀，了早起啊，啥有趁時啊，但是我 winter 的時，我逐逐兜共共共我的 associate 講，莫做早起上早的 appointment，because 有趁時我袂出門，because 伊我行路啊，了先死 Waterloo 啊，佢莫下伊莫下鹽，because 伊 environmental。啊對，伊莫下鹽。我這邊啊，是彼個 Waterloo 無 rain 咗，是彼個 water table 的水，應該我是禮拜去的，古早是禮拜去的。了有人予咧 municipal 食鐳，食鐳了，咯，去了我剛剛好去看著，了我嘛買彼个地咯，買彼个地，because 我翁愛搬去甘榜，正愛搬去換車，我買，了時我人嘛啊嘛是 compromise 啊，because 伊講伊暗暝伊愛看著彼个 star，了這邊啊是彼个 city 的 outskirt 爾了古早。了是伊嘛暗暝嘛看著會著 star 咯，嘛講較啊 OK 較快買這邊咯。特別當今袂看著 star 啦，because 當今大啦嘛。這人啊，個 pollute 啦，會來。這是 cottage 爾。那時我了伊伊我人會算啊，winter 的時啊，按呢厚。真正厚的。 No bank no bank 啊，爬樹了了彼个我人會行路這邊，because 伊一個 circle 啊，了伊的彼個bomba 啊，閣袂來咗。了伊個我人嗰個時啊，伊伊個彼個霜袂搖個了，because 我大大咧 snow drift 嘛，because 我蹛咧一咧一點啊，了咧啊咧彼個風一來爾咯，伊伊會山伊霜個就掉佇我的厝，我的彼個啊嘛。了就欲叫彼個 city 啊，舉彼個 lorry 啊，掃彼個霜啊，載出載出去，欲載出去。啊無若是講叫掃的，你 bomba 袂來。喲，我計聽我驚，我當然聽到 winter，我卡個女呢。我計當然我小笨笨，我小笨我小笨笨，我按怎啊？我就是有工時，我才驚，我就我看我其實我就去 studio 翕戲哦，我才驚，我就是拄著有 winter 時候，我就亂呢，就是講我免，就是我家己到處做嘅咧，我就會啊，我就穿我心穿我阿妹褲。你有 winter tire？應該我無 winter tire。我咱這邊無 winter tire 就是驚啦。 get 啊！係咪？這邊啊啊，Kitchener Waterloo 啊，你12月1號啊，你特別有 winter tire，你無 winter tire，你著 ticket 咧。無無無無，你這物事我咱這邊無用，誠少人用 winter tire，because 吼，你用 winter 的 tire 吼，伊會 track 吼，when 落雨點聲吼，伊無伊會 hydroplane 的。if 你用 all season 的咧吼，袂按呢用 hydroplane。特別你到 Alabama 嘛，嘛哪有像？我毋是阿拉巴馬啦，我阿根索。阿拉巴馬。So in between 上個阿阿 John 是我頭頂了嘛，所以我咱這邊有落雨，and then snow 毋是誠強的，毋是 like ice 一個 level 咧，無是要 winter 的，because 我咱這落雨比較強。特別我無咧想啦，我無咧想是講久久成個伊一個 season maybe 有落 ice maybe 2斗3斗呢，然後 snow maybe 5斗呢 maybe 5、6斗。哦，了免無需要 winter tire 啊啊啊！我無我我毋是 constant 啊，特特啲啊啊在 Canada 呢，我解哦，我我聽到我嘅嘅驚呢。啊啊阿龍阿龍阿龍，你嗰邊 winter 按怎？韓國。我見按怎講，往相款啦，特別往。所落雪所。啊未韓國嘅所的路誠好勢，樣甲了袂伊袂講健身啥美國按呢款的。我覺得去數是 negative 12啊吼，伊塗跤是澹澹爾，毋是像甲美國邊仔甲了 snow 的。啊，有有彼个所在本，特別首毋是咯，有彼个所在本。首 because 是 city 的時候，city 熱。伊熱，伊 building 濟。伊個塗跤是毋是有彼個 heating system 的？because 日本吼，certain area 伊塗跤有 heating system 的。厝內邊是有咯，厝內邊是有咯，彼個外口我無，我毋知，厝內邊閣有啦，外口我毋知。 radiant heating 有。若是講這邊，若是 negative 12啦，是我人這邊是誠熱啦，你知？像個 radio 講那 Waterloo 啊，像伊假使講是 negative 10啦，我這邊就是 negative 14，because 我是這邊真正佇邊仔了，了誠濟風，所以有有陣時的時，伊霜啊落甲按呢懸啊。到甲你厝頂的位，頭一層，呀，欸欸。 Sorry 啊，我我被炒了。 OK，掛掉，拜拜。拜拜。欸，我欲我欲講2021年是你欲係咪？啊，就準備走，個別叔叔啊。啊，個別。 OK，拜拜。欸，你拚水呢？我嘛就 appointment。哎呦，是。你拚該水呢？你我會拚吼，係個 Tiffany 的 blue 的。水啊，actually，佢個 bright。我就是介 colour。OK，see you guys，拜啊，我較落到咧，拜拜。Happy New Year，bye。了了，二零，欸，今年真正是幾號啊？幾幾月啊？幾幾幾號？2月2月尾。哦，等人先等人先正哈。2月中啊？尾。對咩？ 2月10幾哦，2月18、15日啊。哦，2月10幾啊？OK OK。了啊，都 OK，so 你人2021年、2021年有啥物拍算？定就是2020較好的啦，2020是歹甲袂講話了。我無 plan 個，希望無愛 plan，直接講無愛 plan。 plan。我我愛 plan，唔 plan。你是怎？我袂使講。哦，袂使講。袂使講。袂使講啊！我本想袂使講嚟看，我想我毋敢 plan，我都無破單咧。我嘛是無愛 plan。我毋敢 plan，因為我是愛轉馬來西亞就，特別我毋知我幾時個會轉，我毋知會年尾轉，我驚講，OK 頭一條。有 vaccine 啊？vaccine 對，我 vaccinated 是 one thing，我會 make sure 我 parents 本 parents 嚇。So 平安針啊，平安針。 Canada 毋是愛有 free vaccine 了咩？當今？嗯，都無 announce 過。美國有，美國有。美國有人提升，伊人甲了好咧， front line 學生。 Front line worker 先加啊，這個這個care care facility 老人 care caretaker。嚇。但所以我都其實我都毋知個當今嗰隻是 problem 個，你 even though 你敢跑，我毋敢拍。我敢拍，我 I mean 你毋知啊，你會。伊伊伊伊伊正讀正 research paper 嘛，because 伊人了伊伊講啊，伊個 statistics 甲了啊是做跤手的。伊伊伊講啊，上屆有一個一個藥啦，伊講伊個 effective rate 是90啦。特別啊，你若是 drill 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 去 cross reference 啊，你你若是講是啊 healthy 的人啦，你85%袂著啦。你若是拍落去，你90%啦。所以你是講你是5% effective，還是90 effective 咧？是5% effective 嘛？對嘛？你你你無對對，你你無參考嘛？無，你你你舉你舉你 test pool 來講啦，伊伊伊伊 announce 90啦。特別若是你無拍，你是85% safe 啦，袂著啦。because 你是樣的人，你 take precaution 啦。了，若是講你拍啊，你上上款啦，你是九十，所以你 effective rate 啦，actually 是5%啊，毋是90%。是啦，特別伊人是講你你講無 careful 嘛，你你 one time 無 careful，你會著嘛。嗯。哦，特別我我看這一個 case 幾若個彼個 trial 咧，伊講是。伊講 if 你有有 severe allergic 的人吼，啊，會著還拍有 asthmatic 的人，severe allergic 的人，有 seasonal allergic 的人，你知美國偌濟人有 allergy 的無？我冇 allergy，我唔會啊，拍哦，特別我走拍。 because 我我我翁講啊，誠濟啊，這 because 古早時我都毋知嘛，我是按呢人講啥物 media 講啥物，我嘛做啥物，是講伊家己蹛這邊做工啦，伊目睭會知著彼種物件。了我我嘛問伊咯，我講若是講你政府講你著欲拍，你無拍你袂使做工，你按怎？伊講若是講呢無定著伊莫做工，because 當今伊無 proof 講啊，伊伊的 side effect 伊誠濟，到了伊無拍出來，你知無？long term 閣無無無無無。誒咧，伊毋是伊袂達到講 protect more than a year 樣講，可能是 like a 特別特別 at the same I think 我翁講是毋知是 one 還是 2 years 爾。 At the same time 嗬，你你是按呢款 argument 啊，特別你的 alternative 是當 now。是哦。你 alternative 是 now。 either 拍 So 你你 because 你未嘛，because 是 time 你個會，你 time 你個會會 proof 這這物件嘛。所以樣真係講 complicated 就是當今啊，人 OK 你講 vaccine 毋知伊的 side effect 咱毋知噶嘛。特別當今連彼個紅毛病毒19歲會使會會 lingering effect 咱嘛毋知個。如果毋知講你著過了的時，你後尾你過的時啥物物件，咱毋知個。這一個特別我有啦，你會使用 precaution，你會使講你家己啥較注意洗落手啦，啥物啥物較了啦。了若是講有伊著啊，because 伊人你知 flu shot 我這邊這邊嘛是特別 flu shot 的咯。Flu shot 會會 statistics 較了本是假的。所以當今我人到 hospital 內面，我應該是袂使講出來啦。hospital 啦，65% 蹛 hospital 做工的人啊，莫拍。because 伊 side effect 啊，比伊 effective rate 閣較懸，所以誠濟 doctor 誠濟 nurses 較了莫拍，because 伊人感覺啊，我 take precaution，我用用的人啊，我拍的 risk 啊，比我無拍的 risk 較懸，特別特別特別，這個這這 dangerous 的這 message 啊，because 毋是逐逐人會 practice 伊人的 safety precaution，咧這變做伊人聽的 message 是。哦，老公莫拍，所以我唔應該莫拍本咯，你是變做甲咱無拍，你變做就個了，哈，所以你別再講，你你別再講，你你 Canada 伊伊人 healthcare is mandated，伊人就拍喎，flu shot。好，伊是講伊講無的，無 mandate，叫伊人就欲拍。了伊人 medical association 去共共共政府鬧完，了伊 nurses association 鬧完了袂贏，tapi doctors association 講伊人罷工啊，是你逼我拍咧，你當然你袂 guarantee 我嘛，我應該欲家己揀，我愛拍莫拍。哦，按呢數的咩？ Tapi 你講 yes，我 agree。美國不是有 human right，你袂使拍，人拍的。對啊，因 because 啊 smallpox 種個咧無相咗，你是愛 protect 別人本咗，這个是 flu shot 是我 protect 我家己呢，我毋是 protect 別人。哦，flu shot 爾啦。哦，你 doctor 啊，莫doctor 啊，硬硬拍講莫。 Tapi tapi technically flu shot 你是 flu shot 佮 covid 嘛是嘛是你是 protect 你家己，就 protect 別人本嘛。無。是啥？到了當今啊，伊伊當今我就問伊咯，伊伊講是第當今是伊伊伊伊買插啦，第第一塊本是愛9月啦。伊講到時看英國的 statistics 是按怎後生啦。了當今啊，伊人的 doctor 佮彼个个 union 啦，佮了啊，當今佇佇 research 咯。當今啊，無當今是伊人 non-committal 啦，because 誠濟人啊，毋敢講啦，成日講。應該，because 當然是 hospital 來看內面啦。我我翁講啦，誠濟個了啊，彼个 ICU 咧正正咧 doctor 啊做 take precaution 的無人著咗，彼个面試個了著的啊是無無對 precaution，that's why 伊人著。像 tapi 朋學講的嘛，COVID 是 aerosol 的，都毋是講個爾 fluid。 No no no，無在度 proof 是 aerosol 個。伊無像個 chicken pox 啊，aerosol 的，no。個紅毛病毒是 contact 的，是啊，伊袂知道 proof like aerosol，yes，無知道 proof 講是 aerosol。 Actually 當今當今有一個有有一個新的 finding 是啊 lean toward aerosol 咧，當今因為上個樣樣無夠，啊就是按照489講話不是？按照四百九講話不是？有啊，係咯係咯，有啦，有啊。嚇，有聽無？各位朋友，大家好。好，我困醒，我困去啊！共你講，哎喲，你等下就特別，先生，一一一一就愛講我。你等下就特別。我我我等我等嘛，了了我到 Ghost Story 位咧，我先聽 live 先嘛，你聽聽聽聽，然後說困去啊，有影誠閒啊。誒，等陣我欲小等啦，差唔多欲了啦，我欲講2021，你欲係咪？除了除了係你平拍平安針，我共你講，啊，你成你你講嘛，你不毋敢 plan 嘛，講真的，就是講就是有通會 plan，就毋知講 next year 是到底明年是按怎啊，當今。對。對，你你看 Malaysia Malaysia 情形是本無講好嘅去大陸去啊。嗯，tapi tapi tapi 比較美國咧是誠共國邊啊，美國咧濟數。我講聽頂一時候，我收趁一條你 email 我 sign up 彼个往的這 State Department 的 alert，你講叫你問 travel 去啥物國家有拍有拍針啊，是有啥物病啊，啥物。所以頂一時我收趁的是，伊寫 alert 啊，袂使去暹地，袂使去 Malaysia，袂使去啊，佗落佗落國家講啊，啊 tapi 咱美國的 case 比這這這個100幾若倍。對。就是哦。了其了當然美美國的情形啊，嗬，看看伊講 vaccine 啊嘛，有有 vaccine 啊嘛。要緊要緊講 vaccine 條，vaccine 啊，毋是講有 vaccine 啊，就是叫你解藥咧就。對咯。 Vaccine 無 vaccine 是把你個 beginning of 伊個 solution 啊咋，所以你特別 continue 你 masking，你特別清你面孔，閣著 continue social distancing，對，until 伊個伊個 attain herd immunity until 哈 until 伊伊這伊咪伊這個啊這個哈 75% at least，伊人講 75 herd immunity 是叫咩？我知。佢唔你是講哎呀，我同你講，一大波人，US 人就 man 呢，你看個了人嘛是按呢款平平常常過日子，你死了，就一人死了咯，嘛是按呢款，一人死樣講叫咩啊？特特特特熱誒，death toll 是成個 9/11 呢一人，特特熱。誒，我講啊，呀，我 city 啊，已經俾成都啊，啊，欲燒伊 vaccine 啊？毋是，燒燒死人，燒死人，哦，我想欲燒死，喲，驚驚，哦，按怎按怎按怎去？按怎去踅？哇！看到人袂驚咩？出去呢咩？出去毋知幾分鐘呢，有可能會著啊咯。是哦，愛 freedom 嘛，所以 freedom in the hell 啊。欸啊，freedom to die。即係講，無咧啦， 490 我嘅意思是講，使你平常人啊，你看你人出門，若是按怎啊，你無驚咩？根本當今 US 啊，嗬，成日講下出門呢就會著，按呢款了，就因為真誇張就。有伊伊 rate 是誠懸咯，rate 是誠懸。當今我驚是啥物？我毋是驚講，OK，我就出門就著，我是驚是，伊因為你看起來啦，普通你看起來你身邊你有捌的人做工的人啥物嗬？有本是 normal 啦，有穿 mask 講有穿 mask social distance，你會做 function as normal 個。Tapi 驚的是老君厝已經滿了。所以，when 你老君厝滿了的時候，你會無插，你是講紅毛病毒，還是你心臟病，還是啥物不好？伊會伊會滿了的時啊，伊都袂收人的是較死啲解。所以，我驚啊，我驚是驚彼一條。甚至紅毛病毒的事。啊，紅毛病毒做甲伊滿哈，你別項啥物事 accident 你去到老君厝無人會 help 你哈，彼個我是驚。伊袂收，像東京這邊 hospital 啦，伊無夠人就，逐逐日哦。我本來拍電話叫伊就去做工，伊講伊袂做了，伊伊袂做了，because 啊，當今誠濟人啊，毋誠古早的人啥，哦，加去做啦，government 加予鐳啊，你本袂叫 enough nurses 去做，去做，所以人特別看眠床哦，當今。你講你講字，你看下，白魯白魯吼，咱咱馬來西亞啦，不是 start 愛 give up 啦，你知哦？give up 未？未打閒啊？give up 了，伊啊伊伊政府 give up 啦嘛，伊政府 already 放個了啦嘛，你叫你人家己顧家己啊，你知哦？伊講 jaga diri 哦，伊講唔嘿嘿，伊講 jaga diri 啊。啊，490台灣你未講未？490台灣你叫啊？講講真的啊，我感覺第今年第拄陣時，我人馬來西亞話話政府啊，這個是我這等都無人講。莫講紅毛病毒還是啥物啦，我我是感覺話政府是第拄人的啦。咱話政府啊，咱嚇，咱明年又毋知到這個會變啥物了啊！今年今年啊，當然是今年啊。伊規，我共你講，伊個伊個伊個像伊個 drama 啦，吼，有是像個 drama series 按呢款了。是哦。不知咱咱看，不知咱咱看新的物件。我當今我當今我袂曉對本啊，伊新聞我袂曉對。有時有時有時 darurat 啦。你無看著 K drama，我我好笑咧，咱日底時啊吼，白啦阿薩德里嘛是嘛是換掉伊的伊的這個，哈哈哈，三德里的啊，你下面我袂曉對啊，我琴擺袂曉對啊咯。我我好笑的是，我只講的咧 darurat 的，伊講因做工 office 嘛，所以講吼，because 吼，彼個安怎吼，伊共阿阿阿公講，伊有夠票，伊會變 prime，伊會 Perdana Menteri，伊會甲會使 become Perdana Menteri of Malaysia，伊愛 overrule 彼叫 Muhyiddin 嘛，so because of Muhyiddin 嘛吼，按怎去揣阿公嘛，阿公頭一道 reject 伊啊，講愛伊破病愛去 hospital 袂去拄伊，所以第二道伊無理由講愛閣袂拄伊嘛，because then 咧 Muhyiddin 愛 prevent 按怎去拄阿公吼，伊 declare darurat。伊愛 declare 啊，but then 伊無 declare 著嘛，伊就無 declare 出來，我實人講了，可能人講啊，darurat 我揣袂買我毋死。 darurat 啥物意思？ Curfew 哦，martial law，martial law，哦，martial law， tembak mati 的。哦，我 tembak mati 啊！好啦，curfew 啊，martial law，martial law，martial law。無啦，curfew 啦。 curfew curfew 是上加 MCO 按呢款啊，毋是啦。無，darurat is more on another level, meaning lockdown。不不，了 certain time 你袂使出。你出袂使無啦，來 explain。拍情死的，哈咧。啊，無要 explain，要 explain。啊，講。無要 explain，伊講伊講吼，無這個人的 darurat 吼，毋知是啥物 economy 啊 economic 誒 darurat 啦，你講啊小啊片啊，講到一大段啦，然後 in the end 伊講。啊，這個 darurat 呢，嗬，無像啊 last time 了嘅，這個是 because 啊，當今未大選嘛，嗬，所以愛伊伊愛 darurat 了，so that 伊嘅政府未未變咯，意思是講啊，了變做特別有哦，哈哈，對，我讀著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 ，伊伊現在是講 during 伊 darurat 嚇，during darurat 是伊袂伊袂使有 form new government 的事，所所以伊是驚講伊著伊可能伊風險著 form new government 會無通做事啊，變做伊著做 darurat 去，特別無嘛嚇，無。無無無無啊，有 certain state 有，有 certain state 啊，有有有有幾若個 state 吼，三百個啊。無我共你講，這個這個 COVID 若是啊吼，有幾若個死去嘛。特別毋是 because of COVID 啦，伊是破病死嘛。了死了了了就袂選舉了啊，無如伊人慢慢會選。就講 for that state 的有吼，有一個啊，maybe 有一個區的啊，一個人過身了了，伊人特定愛。愛愛有人起去的嘛，哈，by election 起去的嘛，所以彼个呢，彼个 state 呢，吼，彼个區呢，伊就伊就 announce darurat 咯，so that means 講伊人袂 carry on 彼个選舉咯，嘛如。哦，I see。 OK OK。特別伊冇袂選啦，當今 because COVID 都愛去排隊咩？就是彼个沙巴嘛爆啊，爆啊，人驚嘛。自康爆了袂了袂了啊！我共你講，咱咱檳城啊吼，咱檳城𠢕哦，檳城，檳城吼，當今啦，寫 today 啊，你看就那一百一百一百個 case 嘛，嘛攏。嗯，我3000嗎？我我係招，我係招三千。所以我共你講， 3000是大大字，嘅是三千。大大字。阿咪都得啊，三千大大字啫無。大大字是啦，case 啊，new case。馬來西亞本三萬了啦，我共你講，because 啊，馬來西亞當今伊就共你講啊，jaga diri 啊，你講，伊袂伊袂考慮了，哈，無力了了，了，就就放棄了咯，伊 CMCO 個了做來做來個了是假。係小啊！我共你講啊，我共你講，伊個 CMCO 嗬是無蝦米 different 嘅，but then 嗬對我人 education 嘅 part 呢，就較就較一個，because 伊莫予我人開。當今是。咱 tuition center 啊，蝦米啊，伊哈，伊 November 若是就是冚掉一個日咯，了就甲了半死半死了啊，了袂了啊，了啥啊戲台啊，蝦米甲了 close 嘛，毋是啊？了嘛，學堂門冚啦，一頭冚到一月了哈。哦，是啊。哦。OK，我收單了。冇辦法啦。等陣啊，2021年啊，好嘅啥物件，希望嘅啥物？Mass immunity。啊，mass 啊，herd community。嗯。Through vaccination 啊，毋是 through exposure 啊，成個係 Sweden 嘅，那是個嚟死就這人。 Through exposure 是你是 natural 嘛，你無 side effect 咯。 Side effect is death。 Yeah, basically, 無 side effect。 basically, basically 是看伊個王無白刀的 condition 怎啊 control control 會控制。哦 shit！等等等，等，係咪數？等。係咪數？等係咪？等陣等陣。誒，我問，喂，嚇，無落呀。冇了，Oh my God! I have to buy a new card。伊無，伊 RAM 了了。我食啊。伊伊伊 hard drive 了了。大媽幾個數上。等陣等陣。喲，啷 YouTube 講個亂。咱咱講啊，有時啊，學你講啊，嗬，咱咱 still 是特著愛 new norm 過嚇。無通獨對來翻啦。 Old norm 啦，forget about the old norm，無了。啷會使講下 YouTube，啷啷家己講，我聽袂著人特別啷家己講，我特別 delete 無 old norm 了，無 old norm 啊，特別誒。係咪是 old norm？ Old norm。 Previous normal。 Old norm，OK OK。無了無了，無了無了。 about the normal。 New norm 就特別 normal 了咯，就無 new norm 了咯。 Yeah， new normal 我袂來。希望。希望。無我人我人馬來西亞就無 new norm 了啊，伊就伊就 give up 了嘛，伊就理你去死啊，嘛咯。 New norm 就見你你就見嘛，是你出去，你就見你出去，你莫穿 mask，話你叫袂對，你是愛穿 mask，愛識做 social distancing。哦，馬路嗰時 still 愛愛穿 mask 哦，哎喲死我無穿哦。對愛。顧家己嘛，伊講政府咪講你就顧家己嘛，但所以佢講一個啊，一個二空二空年啊，我第一談做的物件，我是甲看著世界按呢濟人按呢做。有影世界按呢濟人啥物？真正廚師，無教別人啊，甲了顧家己啊，甲了莫穿嘛，了甲了徛活活，係咯。了有影前面只樣啊，連家己爸母都無想著的哦。嗯。是哦。欸，特別馬來西亞情形較好過。馬來西亞 OK 啦，Asia 馬來西亞的情形好是 because 伊國家濟人，少所以伊著少，特別你看 when 你 first time 著 MCO 若過伊著的時啊，你無過100人是少。當今 every day 啊，1000 and above 欸，特別啊，almost 5000人咗。你講 Malaysia 按呢計啊，你無拄著 Canada。Malaysia 佮 Canada 的 population 是相的咋，about 我知相，特別 Canada 特別 Canada 較濟過 Malaysia。 Canada 會大。On top of that，你你舉一個 small island like Penang 啦，every day 都100人啊，你叫無特別，我共你講 Canada 地誠大，特別誠濟位無人的咋。對。真正。啊你啊你擠擠的位，爾無人的啦，Vancouver 啦，真正濟人的，真正擠的。但我但我攏講嘢，我斷去是。哎呀，我講 about 人無了勢，無家己國家啊，變住宿無愛穿嘛。欸，等陣我欲小大聲，我欲小大了，嚇2021啊！但我我的這 memory card 滿啦，逐擺嗬。我頂次是想我到佇 Amazon 嚟想，哎喲，我欲買一個較大咧 memory card 啊，了減攝咯，無買咯，了到結果就滿咯，滿咯，逐逐逐禮拜落雨落滿。去加偌濟啊？我你知咩事哦？我拍水波拍無響的事，因為今日咱落兩出幾個 episode 事，所所滿去我的這啊，OK 啊，2021年。你 computer 講你免 increase 咯？啥物嘢？你 computer call 啊，你免 increase 啊？computer call 啥物？call，你會 call call call。哦哦哦哦，嚇，做咩事咧？我到零單，你免 increase 啊？無，你我無拍無無無愛 increase 個免個咧，我是直頭我頂頂頂，你想我 maybe M1 many 啊 M1 啊，哎呦 M1 啊。三三個月出新的啊，閣較濟啊咯。嗯，OK，感謝各位聽眾收聽啦，希望你人身體健康啊啊，好好啊，jaga sendiri。 jaga sendiri。了了個顧自己。嚇，自己顧自己。係咯，而家是。了了啊，我是希望兩千啊2021年有機會對馬來西亞啦，若是無來講，actually 我淡薄我心裏面是想著袂個咯，我只想著我準備2022年，我感覺。按怎對按呢麻煩呢？我共你講。 maybe 就欲等到2022。哎喲，該我。你感覺著講吼，若是講你轉來啦，吼，當今啦飛機啊，啥物按呢款啊，毋知伊會限你講啊，吼，你特著愛拍彼個 vaccine 啊，才會使。我拍咯，不要緊，我拍我 don't mind，I don't mind，我是拍我不要緊，我是驚講，我是驚講，啊，我是驚講有 side effect 呢，啥我 side effect 你幹嘛死哦？No，就是驚，就是按呢。特別這隻人，就是當今我講 three version four 是我過來拍，我可以分 version three version four。特特別你會食啥物啊嘛？你 of all people 等不要緊，你是 because 你都無出門嘛，你無出去，啥物對嚇？拍十垃圾你較好盲盲拍。啊，because 伊人講係你 immunocompromised。你知會按哦，伊啊，逐日啊，佇佇 hospital 換衫，了借額伊 uniform 一頭去彼個 laundry room 洗。起來，他們特別彼層會洗頭毛，甲了無個會使出來。because 我真正驚我著，你知？是是是。我無 immunity 的，我有影是無 immunity。逐逐兜啊，若是人愛來揣我，我特別問看，你你你有無好勢哦？你無，你毋通來。嘿，真 normal normal 啦，我 brother in law，我 brother in law that day 伊伊腹肚割去啊，because last 毋是今年啦，last year 伊腹肚割去啊。because of cancer 的事，伊嘛是我 sister 嘛是誠誠 cautious。伊捌你56歲爾，伊規個巴肚無去啊。我想，誒，我講聽。你是佇巴肚啊？無，我是 lymphoma。那個誒，有 hepatitis，後面一大堆本掉個了啦。Because 你我做毛啊，我真濟物件未 recover 嘛，我身軀真 sensitive。嗯，誒，我怎麼欲講嘅就是咱檳城福建吼，2020年看起來是啊，真濟人嘛是真興 Zoom party 咯，Zoom call 面，了時阿龍講，阿龍嗰對，阿龍請啊，困了未？就是困起。阿龍阿龍講，其實吼，咱檳城福建啊，十幾年前已經實咧，咱 Zoom party。係咯，就是有 Zoom party already start 啦。誒，Zoom party。那陣時是 Skype 嘅，Skype 嘅。 Skype 個，頂到我無 video 個，個看到聲呢。誒，咪姑啊，你應該做啲 like Christmas 啊，like New Year Eve 誒誒誒誒。Live。New Year Eve live 啊！了人，得了人 Happy New Year，Happy New Year。對嗬。 Happy New Year Canada Toronto Happy New Year。係啦，根本啊，當佢加拿大啊嘛，你未。加拿大無像無像國家，無像點點按怎？所以我咪對，咱是咱咪對對馬來西亞 time 喎，對馬來西亞 time。哎，馬來西亞 time 嘛。咱對馬來西亞 time。誒，然後飲聲誒，弟弟安尼家己家飲聲啦，啊是啊是，咱都欲做幾若個咯，馬來西亞的 time 的啊 US 個三個 time 都四個 time zone 啊，是是 mountain。誒，你人啥物啊？Vancouver 啥物 time zone 啊？Pacific。了 Waterloo。我那是 Eastern。 Eastern Eastern。哦，East，哇，是咱就三個啊，我 Central 嘛。哇，party 就未吃。了個住住。誒啊，Korea。啊，個韓國。對。韓國是馬來西亞，都唔要對家，但係跟頭先我講嘅啊，去做 live stream 12點鐘。哈。無上點聲來是無上人起來 wish 咯。十二月31號嗬，New Year's Eve 時哎喲。嗯。特別是拜四。 14點鐘。我啱啱。無我對馬來西亞 time 啦。你叫你做 recording 喲，你就做幾點鐘，只要7點鐘啊嘛。我做馬來西亞 time。這是特別誒，誒特別已經過去啊，這個 show。你這是做過過一個幹嘛？So 特別不要緊，特別你若是有 join 嘅人咧，較感謝攏來啦嚇。你若是，OK，小達小達咧，我正講未了啊，有亂卡喙啊，今日真無這這長卡喙哦亂啊，OK，感謝各位聽眾收聽，下禮拜再見。過這禮拜我特別嘉賓咧是裝咧。啊，是維維娃娃了啊，波波鹹甜四百九，阿三拉沙啊，後雕阿龍啊啊，檸毛零頭毛，等於對對邊兩個零頭毛，了個袂使講誒，無毛白，個走去啦英國中，英國中，安尼咧，走去啊挪開下，哦，無個秘書書。啊，阿龍，阿龍困起啊喎，OK，兩個接來差唔多個新的話題啊，OK，拜拜。啊，浮標容易。 YouTube 嗰邊啊，YouTube 嘅會會人感謝啊，咱若是哎呀，未記講哦，咱若是聽暑假這節目咧會記得你查理講好啊一支，你你是，但係你暑假，你一邊頂一禮拜未記看，唔是頂一禮拜無看到，欲入去看，一邊會彈，這邊咧，但係啊，這邊彈訂看訂聽 subscribe，了個彈喺你鈴鐺就正個彈者，啊，了往聽到錄音時你對會通知你啊，頂面彈鈴鐺會得做來啷來啷買衫，至少20塊，感謝吧。